క్రికెట్కు టెండూల్కరే మ్యాన్ ఆఫ్ ది మ్యాచ్, కిస్సింగులో కమల్ హాసన్ మ్యాన్ ఆఫ్ ది మ్యాచ్, డాన్సుల్లో మెగాస్టారే మ్యాన్ ఆఫ్ ది మ్యాచ్, రొమాన్సులో కింగ్ నాగార్జున మ్యాన్ ఆఫ్ ది మ్యాచ్, పంచు డైలాగుల్లో బాలయ్యే మాస్, ఫాలోయింగులో రజనీ సారేట, ఫైట్స్లో పవర్ స్టార్ మ్యాన్ ఆఫ్ ది మ్యాచ్. ఈ ఆటలో నేనే కదా మ్యాన్ ఆఫ్ ది మ్యాచ్. క్రికెట్కు టెండూల్కరే మ్యాన్ ఆఫ్ ది మ్యాచ్, కిస్సింగులో కమల్ హాసన్ మ్యాన్ ఆఫ్ ది మ్యాచ్, డాన్సుల్లో మెగాస్టారే మ్యాన్ ఆఫ్ ది మ్యాచ్, రొమాన్సులో కింగ్ నాగార్జున మ్యాన్ ఆఫ్ ది మ్యాచ్. కాంట్రవర్సీ చేయడంలో ఖతర్నాకు వర్మ, అది పిచ్చి జనం కర్మ, పాలిటిక్స్ ట్రిక్స్ లోన క్వీను సోనియమ్మ, అందంలో కత్రినా కైఫ్, మ్యూజిక్ అంటే ఆర్ రెహమాన్, మ్యాజిక్ అంటే పిసి సర్కార్, తెలుగు సినిమాకి ఏఎన్ఆర్ ఎన్టీఆర్, ఫైట్స్ లో పవర్ స్టార్ మ్యాన్ ఆఫ్ ది మ్యాచ్. ఈ ఆటలో నేనే కదా మ్యాన్ ఆఫ్ ది మ్యాచ్. శాంతి సహన ప్రేమలోన మేటి గాంధీ తాత, సేవల్లో మదర్ తెరిసా, గర్ల్స్ మనసు దోయడంలో ప్రిన్స్ మహేష్ బాబు, బిజినెస్ లో అంబానీ, చైతన్యంలో అన్నా హజారే, చదరంగంలో విశ్వనాథ్ ఆనంద్, విశ్వంలోని విలువలున్న నేల ఇండియా. ఫైట్స్ లో పవర్ స్టార్ మ్యాన్ ఆఫ్ ది మ్యాచ్. ఈ ఆటలో నేనే కదా మ్యాన్ ఆఫ్ ది మ్యాచ్. క్రికెట్కు టెండూల్కరే మ్యాన్ ఆఫ్ ది మ్యాచ్, కిస్సింగులో కమల్ హాసన్ మ్యాన్ ఆఫ్ ది మ్యాచ్, డాన్సుల్లో మెగాస్టారే మ్యాన్ ఆఫ్ ది మ్యాచ్, రొమాన్స్లో కింగ్ నాగార్జున మ్యాన్ ఆఫ్ ది మ్యాచ్, పంచు డైలాగుల్లో బాలయ్యే మాస్, ఫాలోయింగులో రజనీ సారేట, ఫైట్స్ లో పవర్ స్టార్ మ్యాన్ ఆఫ్ ది మ్యాచ్. ఈ ఆటలో నేనే కదా మ్యాన్ ఆఫ్ ది మ్యాచ్. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.